హాయ్ ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఫ్రెండ్స్, ఈ వీడియోలో చూస్తున్నటువంటి వాషింగ్ మిషన్ వచ్చేటప్పటికి ఫ్లిప్కార్ట్ మార్క్యూ 6,690 రూపాయల ప్రైజ్లో తెప్పించడం జరిగింది. 6 కేజీలు. ఈ మిషన్ వచ్చేటప్పటికి ఏంటంటే ప్రత్యేకత, మనకి సెమీ ఆటోమేటిక్. ఈ మిషన్ వచ్చేటప్పటికి మనకి వాటర్ ట్యాంక్ లేనప్పటికీ కూడా అతి సునాయాసంగా ఉపయోగించుకోవచ్చు. వాటర్ ట్యాంక్ లేదని బాధపడాల్సిన పని లేదు. చక్కగా వాటర్ ట్యాంక్ లేనప్పటికీ కూడా ఉపయోగించుకోవచ్చు. ముందు మనకి ఫ్లిప్కార్ట్ నుంచి డెలివరీ తీసుకోవడం జరిగింది. వచ్చిన తర్వాత డ్యామేజ్లు ఏమైనా ఉన్నాయని టెస్టింగ్ చేసుకొని ఓటీపీ చెప్పేస్తే మనకు డెలివరీ పని అయిపోయినట్టే. పూర్తిగా ఈ వాషింగ్ మిషన్ ఎలా ఉపయోగించాలో మీకు ఈ వీడియోలో కంప్లీట్గా తెలుసుకోవచ్చు. వాషింగ్ మిషన్ ఎలా ఉపయోగించుకోవాలంటే, మనకి వాటర్ ట్యాంక్ ఉంటే దానికి కనెక్ట్ చేసుకోవచ్చు, ట్యూబ్ కనెక్షన్. లేదండి వాటర్ ట్యాంక్ అనుకుంటే ఈ వాషింగ్ మిషన్కి పైనుంచి వాటర్ అనేది పోయచ్చు. ఎలా వాటర్ పోయాలి, ఎలా ఉపయోగించుకోవాలి, చాలా మెలకువలు ఉంటాయి. అది కనుక మీరు తెలుసుకోకపోతే చాలా ఇబ్బంది పడతారు. వాషింగ్ మిషన్లు ఏంటంటే మనకి ఎలా ఉపయోగించాలనేది కూడా ఈ వీడియోలో కంప్లీట్గా తెలియజేయడం జరిగింది. ముందుగా ఏంటంటే మనకి డెలివరీ వచ్చిన తర్వాత చక్కగా ఈ విధంగా ముందు మనం స్టార్టింగ్లో డ్యామేజ్లు చూసుకుంటాం అనమాట. డ్యామేజ్లు చూసుకొని చక్కగా ఓటీపీ చెప్తే మనకు డెలివరీ కంప్లీట్ అయిపోయినట్టే. అయిపోయిన తర్వాత మనం ఒక సైడు ఉతకటం, ఒక సైడు పెండటం, ఈ 2 పద్ధతులు. అయితే మనకి ఇక్కడ గమనించుకోవాల్సిన విషయం ఏంటంటే, ఇక్కడ మనకు ట్యూబ్ వచ్చింది చూసారు కదా వాషింగ్ మిషన్తో. ఆ వచ్చిన ట్యూబ్ ఏంటంటే మీకు ట్యాప్ కనెక్షన్ కనుక ఉంటే చక్కగా వాషింగ్ మిషన్కి కనెక్ట్ చేసుకోవచ్చు. ఇప్పుడు మనకేంటంటే ఇక్కడ వాటర్ ట్యాంక్ లేదు. అలాంటి సందర్భాల్లో ఎలా ఉపయోగించాలి అన్నదే ఈ వీడియోలో చేయడం జరుగుతుంది. కంప్లీట్గా మీకు అవగాహన వచ్చే విధంగా ఈ వీడియో చేయడం జరుగుతుంది. వీడియో ఎక్కడ స్కిప్ చేయకుండా కంప్లీట్గా చూసారంటే ఒక అవగాహన అనేది వస్తుంది. అయితే ఇక్కడ మనం గమనించుకోవాల్సిన విషయం ఏంటంటే, ఇక్కడ వాషింగ్ మిషన్లో మనకి ఇక్కడ చూస్తున్నారు కదా, డస్ట్ ఏదన్నా ఉన్నప్పటికీ కూడా ఇందులో ఆగిపోతుంది అనమాట. మనకి డస్ట్ కాకుండా ఫినిష్ అలాంటివి కూడా ఇందులోకి క్లాత్లోకి రావడం జరుగుతుంది. నెక్స్ట్ వచ్చేటప్పుడు ఇక్కడ ఉన్న పాయింట్ ఏంటంటే మనకి పిండే పాయింట్ అనమాట. అంటే అందులో నుంచి వాష్ అయిపోయిన తర్వాత ఇందులో వేయాలి. ఎలా వేయాలో కూడా కంప్లీట్గా చెప్పే ప్రయత్నం చేస్తాను. ముందుగా కొన్ని ముఖ్యమైన విషయాలు ఏంటంటే ఫ్రెండ్స్, మనకి ఎర్త్ పాయింట్ ఉండాలి. వాషింగ్ మిషన్కి ఏంటంటే ఎర్త్ పాయింట్ అనేది ఏ వాషింగ్ మిషన్కైనా వండి తీరాలి. ఎర్త్ పాయింట్ ఉండటం చాలా మంచి పద్ధతి. ఉండే విధంగా చూసుకోండి. మీ స్విచ్ బోర్డులో ఎర్త్ పాయింట్ ఉందా లేదా అనేది చూసుకోండి. నెక్స్ట్ వచ్చేటప్పటికి మనకి ఇది అతి ఫ్రెండ్స్, మరొక ముఖ్యమైన విషయం, మనం ఏ కంపెనీకి కూడా ప్రమోషన్ కాదు, కేవలం అవగాహన కోసం మాత్రమే. చూసావా, ఏదైనా డస్ట్ కానీ ఏదైనా ఉన్నా ఇందులోకి వచ్చేస్తూ ఉంటాయి. అది తీసేసేస్తే ఇందులోకి వస్తూ ఉంటాయి. మళ్ళీ ఇట్ట పెట్టి ఆ డస్ట్ బయట పడేసి మళ్ళీ పెట్టడం. అదే ఏదైనా డస్ట్ గిస్ట్ అందులో తయారవుతూ ఉంటుంది. ఇది పట్టేటప్పుడు కూడా బయట కాసేపు పచ్చి పడతారు. పైన పైపు లేదు, గుర్తొస్తుంది. వదిలేక నీళ్ళు లేకపోతే బురదొచ్చింది. ఇప్పుడు నీళ్ళు ఎన్ని పట్టాలి? ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఫ్రెండ్స్, ఈ వీడియోలో మనం ఫ్లిప్కార్ట్ వాళ్ళది మార్క్యూ వాషింగ్ మిషన్ అనేది తీసుకురావడం జరిగింది. సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ అనమాట. ఎవరికైతే వాటర్ ట్యాంక్ ఉండదో వాళ్ళు ఈ వాషింగ్ మిషన్ని అతి సునాయాసంగా కూడా ఉపయోగించుకోవచ్చు. వాటర్ ట్యాంక్ కనుక ఉంటే మీరు వాటర్ ట్యూబ్ కనెక్ట్ చేసుకొని మీరు ఆ విధంగా కూడా ఉపయోగించుకోవచ్చు. అంటే ఇది మనకి వాటర్ ట్యూబ్ కనెక్షన్ ఉంటే చక్కగా ఇందులో పెట్టుకొని ట్యాప్కి ఆ పాయింట్ కనెక్షన్ ఇచ్చుకుంటే ట్యూబ్, మీకు వాటర్ ట్యాంక్ ఉంటే ఆ విధంగా ఉపయోగించుకోవచ్చు, కనెక్ట్ చేసుకోవచ్చు. అంటే ఆ ట్యూబ్ని అడిపెట్టి ఇంకో సైడ్ ట్యాప్ కనెక్ట్ చేసి ట్యాప్ వదిలితే వాటర్ అనేది వచ్చేస్తాయి ఇందులోకి. అయితే మనకి ఏంటంటే ట్యూబ్తో వాటర్ పోయటం జరిగింది. ట్యూబ్తో వాటర్ పోయటానికి కారణం ఏంటంటే మనకి ట్యాంక్ లేదు ఇక్కడ. అలాంటి సందర్భాల్లో ట్యూబ్తో వాటర్ పట్టచ్చు. ఎక్కడ దాకా పట్టాలి అంటే మీ బట్టలను బట్టి, వేసేదాన్ని బట్టి ఇక్కడ మనకు మెన్షన్ చేసి ఉంటుంది చూసారు కదా, హై అని, మధ్యలో మీడియం అని, అలా అక్కడ మెన్షన్ చేసి ఉంటుంది. మనకు మీరు వేసే జతలను బట్టి, ఇప్పుడు సపోజ్ ఇది 6.5 కేజీ అంటే ఒక 6 జతల దాకా వేసుకోవచ్చు. నెక్స్ట్ వచ్చేదానికి పై బటన్లు, ఇవి టైమింగ్ అనమాట. మనకి ఏంటంటే మీరు ఎంతసేపు వాష్ చేయాలి అన్న దానికి ఇక్కడ పెట్టుకుంటే మనకి 15 నిమిషాలు, 9 నిమిషాలు, 12 నిమిషాలు ఇచ్చారు కదా. 3 నిమిషాలు, 6 నిమిషాలు, 9 నిమిషాలు, 12, 15 నిమిషాలు ఈ వాష్ టయాలన్నమాట. నెక్స్ట్ ఇక్కడ వచ్చేటప్పటికి ఏంటంటే మీరు జనరల్గా నార్మల్ బట్టలన్నీ వేసుకోవడానికి ఇక్కడ పెట్టుకుంటే ఆప్షన్ సరిపోతుంది. నెక్స్ట్ వచ్చేటప్పటికి జెంటిల్, అంటే ఇక్కడ వచ్చేటప్పటికి ఏంటంటే మనకి సున్నితమైన బట్టలు అనమాట. బాగా నలగకుండా సున్నితంగా వాష్ చేయాలనుకుంటే ఈ ఆప్షన్ అనేది ఈడకి పెట్టుకొని ఆన్ చేసుకుంటే సరిపోతుంది. నెక్స్ట్ వచ్చేటప్పటికి ఇదేంటంటే మనకు అంతా వాష్ కంప్లీట్ అయిన తర్వాత వాటర్ వదిలేయడానికి అనమాట. అంతా కంప్లీట్ అయిన తర్వాత నెక్స్ట్ ఇక్కడ ఉతికిన తర్వాత ఈ పక్క దాంట్లో వేసుకుంటే మనకి పిండి వస్తుంది. తర్వాత ఆరేసుకోవటమే. ఇక పిండేయడానికి కూడా టైం ఎంతసేపు పిండాలి అనేదానికి కూడా 5 నిమిషాలు, 4, 3, 2, 1 అని ఎంత టైం అనేది. ఇప్పుడు మనం వాటర్ పెట్టడం జరిగింది కదా, వాటర్ పెట్టాము. ఇప్పుడు ఏం చేద్దామంటే మనం
లిక్విడ్ వేద్దాం. లిక్విడ్ తీసుకో. ఏ లిక్విడ్ వాడుతున్నావు? ఏరియా లిక్విడ్ ఆగు. మనకి వాషింగ్ మిషన్లకి ఏంటంటే లిక్విడ్ ఉపయోగించుకోవటం మంచి పద్ధతి. అయితే ఈ లిక్విడ్లో కూడా ఏదైనా కానీ ఏరియాలు కావచ్చు, సర్ఫెక్సల్ కావచ్చు, టైట్ కావచ్చు, ఏ లిక్విడ్ అయినా కానీ టాప్ లోడ్కి సపరేట్గా, ఫ్రంట్ లోడ్కి సపరేట్గా. అంటే మిషన్ టాప్ లోడ్ అంటే ఇలా పైనుంచి మూత తీసే మిషన్లు, ఫ్రంట్ లోడ్ అంటే ఫ్రంట్ నుంచి తీసే మిషన్లు ఉంటాయి కదా, ఈ ఫుల్లీ ఆటోమేటిక్, వాటికి సంబంధించిన సపరేట్ లిక్విడ్ ఉంటుంది. ఏటికవే సపరేట్గా లిక్విడ్ ఉపయోగించడం జరుగుతుంది. టాప్ లోడ్ లిక్విడ్ సపరేట్, ఫ్రంట్ లోడ్ లిక్విడ్ సపరేట్. ఇక్కడ మనకు బొమ్మలు మెన్షన్ చేసి ఉంటాయి. ఈ విధంగా మీరు గుర్తుపెట్టే విధంగా మనకి టాప్ లోడ్కి టాప్ లోడ్, ఫ్రంట్ లోడ్ ఫ్రంట్ లోడ్, ఇది ఇక్కడ మనకి పేర్లు కూడా ఉంటాయి. టాప్ లోడ్, ఫ్రంట్ లోడ్. అది ఏ లిక్విడ్ అయినా కానీ, అది ఏ లిక్విడ్ వాడుకుంటారంటే ఎవరి ఇష్టం వాళ్ళది. ఇక్కడైతే ఏరియాలు సరుకు తీసుకురావడం జరిగింది కాబట్టి ఇప్పుడు వేసుకో లిక్విడ్. మొత్తి మూతలోనే పోసుకో. ఫుల్ మూత పోసుకో. వేసుకో. ఆ జిడ్డు పోయిద్ది ఆ నీళ్ళలో నట్టని తీసి మూత పెట్టేసుకో లిక్విడ్ మీద. ఒక మూత. అంటే నీ బట్టలకు అన్ని వాటర్ కూడా అవసరం లేదు. ఫస్ట్ నీకు అర్థమైంది అంటే 6 జతల వరకు వేసుకోవచ్చు ఒకేసారి. అవసరంలా కలబెట్టి చేతులు పెట్టే పని ఏం లేదు. ఒకేసారి ఇది 6.5 kg మిషన్. అంటే ఇక్కడ మనకి వేసాడులే. ఇక్కడ చూపిస్తున్న మిషన్ నుంచి వచ్చిన మనకి వారంటీకి సంబంధించి కావచ్చు మిషను ఆర్పిఎం కూడా ఎక్కువగానే ఉంది. అంటే 1350 అంటే 1350 ఆర్పిఎం రావడం జరిగింది. 5 సంవత్సరాలు వారంటీ. అంటే ఓన్లీ మోటార్కి ఇస్తారనమాట. ఓకే సరే. మార్క్యూ ఫ్లిప్కార్ట్ చూసారు కదా. ఇక మనకి 6 జాతల వరకు వేసేసుకోవచ్చు. 6 kg అంటే సుమారుగా 6 kg వెయిట్. సరే నీకున్న బట్టల ముందు అందులో వేసుకో. వేసే బట్టలు వేసి పెట్టలే ముందు వేసి బట్టలే చూతా. నెట్టేసే కిందకి వదిలేసే. ఏమో వదిలేసే. డోర్ వేసే. చాలా వేసుకోవచ్చు. సరే కానీ ప్రస్తుతానికి స్టార్టింగ్ మూత వేసేసేయటం. వేసిన అయిపోయిన ఇబ్బంది లేదులే. సరే ఇక నీకు ఎంతసేపు ఉతకాలని నువ్వు కోరుకుంటున్నావు నీకున్న బట్టలను బట్టి ఇది టైం పెట్టుకోవాలి. పెట్టుకో టైం. ఇటుకి తిప్పు. ఇంకా తిప్పు ఇంకా తిప్పు ఉప్పు చాలే. అంటే 12 అంటే 12 పెడితే 12 నిమిషాలని. 12 నిమిషాలు అంత ఎందుకు, ఒక 6 నిమిషాలు చాలే నీకు. ఇటు పెడితే 6, ఇక్కడ పెడితే 3. అంతే 6 నిమిషాలు అంతే అయిపోయింది కదా. ఇక ఆంజీ ఎందుకు 6 నిమిషాలు సాలదు ఆ బట్టలకి. సరే అంతసేపు ఎందుకులే కానీ ఆంజీ ఇప్పుడు ఏదో సున్నితమైన బట్టలు అనుకో, అప్పుడు నువ్వు ఎక్కడ పెట్టుకోవాలి, జంటల్లోకి కాదు. ఆడవాళ్ళు లేడీస్ బట్టలు కొన్ని ఉంటాయి, చీరలు అయ్యి కొన్ని సంబంధించి పెట్టుకుంటారు. మా మగవాళ్ళకి అంత జీన్స్ ప్యాంట్లు చొక్కాలు అయ్యాయి కదా, అట్టా ఉంచేసాయి. ఇప్పుడు ఏం మరలా అట్టా ఉంచేసాయి నార్మల్లో. అది ఉతుకుతుంది అదే. చూద్దాం ఇప్పుడు ఉతుకుతుంది కదా. ఇదేమో సున్నితంగా ఉతికిద్ది. ఇప్పుడు నీకు సున్నితంగా ఉతకడం ఎందుకు? అదే వెళ్ళిపోద్ది, ఇక్కడికి వచ్చి అయిపోద్ది. అదే వెళ్ళిపోతుంది బట్టనం. ఆ బట్టనే నడుచుకుంటూ వెళ్ళిపోతుంది చూసావా. మరి మనం ఇక్కడ నుంచి 9 పెడదాం అనుకున్నాం, 6కి పెట్టావులేదు చాలే. నీకు నచ్చలేదు ఇంకా పెట్టుకుందా అంటే మళ్ళీ కొద్దిగా వెళ్ళిపోతుంది పైకి. ఆఫ్ కాడకి వెళ్ళిపోద్ది. ఆఫ్ అని చూసావా. ఆడికి వెళ్తే ఆగిపోద్ది. 9 మీద పెట్టినా అర్థం వెళ్ళిపోద్ది. ఆడ పెట్టినా కానీ మనం 3, 6, 9 నీ బట్టల మురికిని బట్టి పెద్ద మురికి లేదనుకో చాలే 6 నిమిషాలు అనుకుంటావు. అబ్బో మురికి బాగుంది అనుకున్నావు అనుకో 15 నిమిషాలు పెడతావు. అర్థమైందా? ఇంక వెళ్ళిపోతుంది. అయిపోయిన తర్వాత ఆ ఉతికయ్యి హార్డ్గా ఉతకాల అంటే బట్టలు సెన్సిటివ్గా ఉన్నాయి అనుకో జంటలతో పెట్టుకుంటాం. ఇక్కడ ఉంది కదా, అందులో పెట్టుకుంటే స్మూత్గా ఉతికిద్ది. ఇప్పుడు నార్మల్ వాష్ అంతా వాష్ అయిపోయిన తర్వాత ఇక్కడ తిప్పామనుకో వాటర్ మొత్తం వదిలేసిద్ది. వదిలేసిన తర్వాత అవి తీసుకొచ్చి మళ్ళీ వాటర్ బట్టి ఇంకోసారి తిప్పచ్చు.
ఇప్పుడు ఇది పెడితే వాటర్ వదిలిద్దా? వదిలిద్దా? కట్టకపోతే వదలదా? ఎట్ట వదిలిద్ది మరి దానికి తెలిసిద్ది ఏంది వదిలేసి అని. ఇది ఫుల్లీ ఆటోమేటిక్ కదా, సెమీ ఆటోమేటిక్ అంట. పెడితే గానీ అదే ఫుల్ టైం అయిపోయాక అదే ఫుల్ ఆటోమేటిక్ అంటారు చూడు. వాటర్ ట్యాంక్ ఉండి ఉపయోగిస్తారే వాళ్ళు బట్టలేసి లిక్విడ్ వేసేసి ఆన్ చేసి వెళ్ళిపోతే దాని పని చేసుకుని ఆడ పెట్టిద్ది. అప్పుడు ముందు ఏడు పెట్టావు దీన్ని, ఇది తీసుకొని చూడొచ్చు, వాష్ అవుతుంది అనుకో అలా చూసుకోవచ్చు, ఏం ఇబ్బంది లేదు. తీసినా కూడా అర్థం ఉంటుంది. నీళ్ళు ఆడకే పోయి రేటింగ్ చూద్దాం. లేదు రేటింగ్ 5 స్టార్ రేటింగ్ వచ్చింది. ఏం చూస్తున్నా? రేటింగ్ 5 స్టార్ రేటింగ్. అలా మనమేమి ఆపక్కర్లా. ఇప్పుడు బటన్ ఆటోమేటిక్ ఇది దగ్గరికి వెళ్తుంది కదా, అది ఈ బటన్ అదే నడుచుకుంటూ వెళ్ళిపోద్ది అనమాట. దాని అందరూ టైమర్ అనమాట. ఎల్లంగా ఆగిపోద్ది చూడు, అదిగో దాని అంతా ఆగిపోయింది. ఇప్పుడు ఆగిపోయిన తర్వాత చేయాల్సిన పని ఏంటంటే ఇంకా వాష్ అవ్వాలి అనుకుంటే నీకు బటన్ మళ్ళీ తిప్పుకుంటే మళ్ళీ రన్నింగ్ లోకి వచ్చింది. సాలిక వాష్ అయింది అనుకున్నా. ఇప్పుడు వాటర్ వదలాలి నువ్వు. ఇప్పుడు ఇక్కడ ఉంది ఫస్ట్. ఇప్పుడు కొద్ది కొద్దు వేయాలనుకున్నాడు మళ్ళీ ఇంకా అట్రాది ఇటు. సరే ఇప్పుడు ఏంది? ఇప్పుడు వాటర్ వదలాలి. బటన్ అది తిప్పు, ఇక్కడ తిప్పు, ఇందులో తిప్పాలా? తిప్పాలి మరి, అదే వదిలేదు. తిప్పు, అది తిప్పు, గట్టిగా తిప్పు, అంతే తిప్పు. విరుగుందా? ఏం కాదు, తిప్పు తిప్పు. కాదు ఇటు తిప్పు, చూడు. బలం లేనట్టు చేస్తాం మరి. అది పాత చూడండి లేక బయటికి. రైట్, ఇక్కడ ఏముంది లేక నేను డబ్బా నీళ్ళు పోతే వెళ్ళిపోతా. చూసావా, ఇటుకి తిప్పాలన్నమాట. అట్ట బిర్రుకు తిప్పాలి, బలం లేనట్టుంటే అట్ట. ఇప్పుడు నీళ్లు డబ్బాలో ముందు డబ్బాలు పోసాను అనుకో, జారి పడతావు వాటిని ట్యూబ్ వేసుకో. ఇది అయిపోయింది కదా. ఇప్పుడు వాటర్ మొత్తం వెళ్ళిపోతాయి కదా, జంప్ వెళ్ళిపోతాయి. ఏది చూడండి చక్క మురిగిపోయింది. అది వెళ్ళిపోతుంది కదా. వెళ్ళిపోయిన తర్వాత అవతో వెళ్ళిపోయిన తర్వాత మళ్ళీ గుంజుతుంటాం కదా మనం బకెట్ లో. మళ్ళీ నువ్వు వాటర్ పెట్టి మళ్ళీ 2 తిప్పాలి దాన్ని. ఈ పరిని తీసి అందులో మొత్తం పట్టవు. ఈ వాటర్ అన్ని వదిలేసిన తర్వాత మళ్ళీ వాటర్ పట్టి ఇప్పుడు మనం తర్వాత బకెట్ లో గుంజుతుంటారు కదా, అట్టాగా మళ్ళీ వాటర్ పెట్టి మళ్ళీ ఆన్ చేయాలి. ఇప్పుడు పాని మొత్తం బాని నువ్వు ఇట్రా చెబుతా. ఇప్పుడు బట్టలు మొత్తం వెళ్ళిపోయినాయి. వెళ్ళిపోయిన తర్వాత నీళ్లు పట్టే ముందు ఇది కట్టే లేదా పోతా ఉంటాయి కదా, కట్టే పైకి తీసుకెళ్ళదాన్ని. అయిపోయినాయి, ఏం లేవు. ఏమాత్రం తెల్లగొద్దు. ఇప్పుడే ఇంకా వాసన పెట్టు. అప్పుడే ఈ మెడకాయలు కూడా పోద్దా దీనికి, ఉండ చుట్టూ పోతాయి. నువ్వు ఈ మెడకాయలు కూడా పోద్దా? సరే పోయిందా? సరే కట్టేది బట్టలు. ఇప్పుడు మళ్ళీ నీళ్ళు పెట్టు. ఇప్పుడు ఈ స్విచ్ ఉంటాయి నీళ్ళు. మీడియం అని, మీడియం అని, హై అని, లో అనుకుంటా క్లాస్. లో అని ఉంటాయి. అంటే నీ బట్టలను బట్టి ఇక్కడ నువ్వు ఎంత ఎక్కడ దాకా పెట్టుకోవాలన్నది అది నీ ఇష్టం. గుర్తులు అనమాట. అదే ఎమ్ము, ఇది హయ్యా. అది ఏం లేదు, దూరం పెట్టుకుంటున్నా. ఏం బట్టలు ఎక్కువగా లేనప్పుడు నీళ్ళు ఎక్కువ పెట్టుకోవడం వేస్ట్ కదా. అదే ఇప్పుడు నీకున్న 4 బట్టలు కింద పెట్టావు. ఇప్పుడు నేను సగానికి చాలు, చాలు. మీడియం వరకు పెట్టుకోవచ్చు ఎప్పటికప్పుడు. లెక్క ఏంటంటే 6 కేజీలు 6 జతలు వేసుకోవచ్చు. 6 కేజీల వరకు. ఇప్పుడు నేను ప్యాంటు షర్ట్లు వేసినప్పుడు ఒక ఫ్యామిలీకి ఫుల్గా వేసేసుకోవచ్చు. వేసేటెవరు? ఇప్పుడు వదులు. స్టాన్ చేసే ఉంది. అదే స్విచ్ చేసే ఉంది. స్విచ్తో పని లేదు. ఎప్పుడు అదే పెట్టుకో. చాలు చాలు. ఇప్పుడు అది జాడిస్తున్నావు అనమాట. ఇది 2వ రౌండ్. ఫస్ట్ అయిపోయింది. అది చూడు, అంత స్పీడ్గా తిరుగుతుంది చూడు. బ్రహ్మాండం తిరుగుతుంది మెషిన్. ఇంకా కొద్దిగా ఉండలా. అదే కింద బట్టలు కొట్టాలి. తక్కువ మీద రోడ్డు ఎక్కువ తిరగట్లా, బట్టలు కొట్టాలి. ఇంకా అయిపోయింది. ఇక్కడ చేసేది మోటార్ కట్టాడు. అయిపోయింది వాటర్ తప్పని. 2 సార్లు.
ఇది వాష్ అయిపోయింది, అయిపోయింది. అది టైపింగ్ అయిపోయింది. ఇప్పుడు మళ్ళీ వాటర్ వదలాలి. చూసావు, ఇప్పుడు ఫస్ట్ టైం వదిలేసావు అనుకో ఎంత నురుగుందో చూడు. చూసావు కదా, ఇట్లా అయింది అనమాట. మళ్ళీ నీళ్లు పెట్టి జాడిచ్చావు. ఇప్పుడు అదే వదిలేసే వాటర్ తిప్పు బలంగా, అది అయిపోయింది. వెళ్ళిపోతుంది చూడు, అయిపోయింది. వెళ్ళిపోతుంది వాటర్. ఉతికేసాం, రెండోసారి వాటర్ పట్టే వాష్ అయిపోయింది, నీళ్ళు వెళ్ళిపోయినాయి. ఇది తీసి అటేసుకో, ఆ నీళ్ళు పోతా ఉంటాయి. నువ్వు తీసి అటేసుకో, చెబుతా. వేసుకో, తీసుకో, అటేసుకో. ఇది ఇది ఉండదు పెద్దగా, ఉంటదలే ఏడాది. కానీ బాగున్నాయి, లేచి కుక్క మెరికలు అయిపోయినాయి. అది చెప్తే తీసాను కూడా బాగుంటుంది కదా. మళ్ళీ ఆనికి ఇట్లా వేయాలన్నమాట. తీసి మళ్ళీ బులిగేసుకోవాలంటే ఏంటి వేసుకుంటారు? ఇందులోనే వాష్ అయిపోయాక మళ్ళీ కాసి నీళ్ళు పెట్టి బులిగేసి వాష్ అయిపోయాక మళ్ళీ కాస్త బులిగేసి రన్నింగ్ చేస్తే దిట్టేసుకోవడం. మూడోసారి కంఫర్ట్ వేయాలనుకున్నాను అనుకో, మూడోసారి ఏం చేస్తావు, మళ్ళీ కాస్త కంఫర్ట్ వేసి ఆ నీళ్ళలో దిగుతా. అర్థం కాలే? అర్థమైపోయింది. అంతే. బులికి కావాలంటే దీంట్లో మళ్ళీ అన్నీ అటేసావా? ఈ డోర్ వేసి ఇది ఇంత పని అయిపోయింది. ఏది అది చూద్దాం, వేసావు కదా. ఇప్పుడు అదే అంది. అప్పుడు నువ్వు అన్నట్టు ఇంకా 4 అయితే ఇక్కడికి వస్తాయి. అంతే. ఇక్కడ ఇప్పుడు తిప్పు. టైం ఎంతసేపు? 2 కాడకు పెట్టుకో. 2 సార్లే, 2 నిమిషాలు తిప్పు. ఏంటది? ఉండు ఆంజీ, అది కూడా తిరుగుద్దా? ఎందుకు అట్ట షేక్ అవుతుందంటే కింద స్పాంజీ మీద ఉంది కదా, ధర్మకోల్ మీద తీసేయాలి. అది పెట్టక పనికిరాదు అంటే నాకు తెలుసు, నువ్వు తెలుసుకుంటావని. సరే, ఇప్పుడు ఆంజీ పెట్టేందుకంతా 2లో పెట్టుంచున్నాము. ఇప్పుడు ఆంజీ టైమింగ్ పెట్టావు. డోర్ వేయకుండా తిరిగిద్ది చూద్దాం. ఇది కూడా వేయకుండా ఆంజీ తిరగట్లా. చిన్న డోర్ తిరుగుద్ది చూద్దాం. తిరగల. పెద్ద డోర్ అది స్విచ్ వదిలేసి స్విచ్ మీద వెళ్ళి అది కట్ చేపట్టుకుంటా. అంటే డోర్లు ఎత్తేనే తిరిగిద్ది, ఉట్టి తిరగదు. ఎందుకంటే ఎందుకు ఇచ్చాడంటే ఆ టెక్నాలజీ పిల్లలు చేతులు పెడతారుగా, అర్థం కాల. డోర్లు వేయకుండా తిరిగింది అనుకో పిల్లలకు ప్రమాదం. అందుకేంటంటే డోర్ వేస్తేనే తిరిగిద్ది, అది మంచి విషయం. అర్థమైంది కదా, డోర్ వేస్తే తిరిగిద్ది. అయితే ఏంటంటే ఇక్కడ వాషింగ్ మిషన్ కనుక కింద బ్యాలెన్స్ సరిలేకపోతే ఇక్కడ మనకు దడదడలాడితే విషయం. అర్థమైంది కదా. దీన్ని బట్టి ఏంటంటే సరైన బ్యాలెన్స్తో కింద ఏర్పాటు చేసుకోవాలి. అంటే ఈ అట్ట ముక్కలు నానిపోతాయి, ఉపయోగపడదు. ఏం చేయాలంటే కింద పర్మనెంట్గా సెట్ చేసుకోవాలి. సరే ఉన్నాయి, ఒక్క నిమిషం పట్టుకో చేది. అది లేదు అదే అది. సరే అయితే ఓకే. అది దీన్ని బట్టి మనం ఏంటంటే అది టైమింగ్ అయిపోయింది కాబట్టి అయిపోయింది. నీళ్ళు కూడా వదులుతుండు. షేక్ అంటే చూస్తా వస్తాయి. అంటే నీళ్ళు ఏం లేవు, గాలికి ఆరిపోయి అంటారు. ఇంకా నీళ్ళు ఏం లేవు చూడు. ఏం లేవు, నీళ్ళు లేవు, ఇంకేం రావు. ఏమొచ్చి దానికి ఏం రావు. ఇప్పుడు ఆరింది కదా, ఇంకా ఆరాలనుకున్నాను అనుకో, మళ్ళీ వెయ్యి చెప్తున్నా. బాగా వానకుంది నీకు బట్టలు ఆరాలి, డోర్లు వేసావు కదా, ఇది మళ్ళీ కొంచెం పెట్టుకో. ఇంకొకరు వాడితే మళ్ళీ ఆరుతాయి. అంటే ఈ బట్టన పైకి వచ్చి ఆగిద్ది, ఇక అది ఆరిద్ది అనమాట.
మిషన్ కింద మాత్రం సరైన లెవెల్ లేకపోతే మాత్రం ఆరబెట్టేటప్పుడు దడదడలాడిద్ది మిషన్. అది మాత్రం బ్యాలెన్స్ చూసుకోవాలి, లేదంటే గందరగోళమే. కంగారు పడతారు కొత్తగా తీసుకున్న వాళ్ళు, అర్థం ఏంది ఎగురుతుంది అనుకుంటారు. ఇల్లు దీని మీద కొత్తగా నేను భయపడా. అంటే నేను కొన్ని మిషన్లు చూశాను కాబట్టి నాకు అవగాహన ఉంది, కానీ నాకు కంగారు పడలేదులే. అది అయిపోయింది. అవునవును. అది ఇప్పుడు చూడు అట్ట. అంటే ఈ మిషనే కాదు, పెద్ద పెద్ద మిషన్లు కూడా 5 డోర్ ఈ మిషన్లు అంతే, ఎన్ని వేలు పెట్టుకుని అట్టగా ఉంటాయి. చేపలు వేసాం, తీ ఇబ్బంది ఏం లేదు, లేచున్నాం. సరే అప్పో చూసుకో, తీ ఆరిని లేదు చూడు, ఆరిపోయింది. కొద్దిగా 2 నిమిషాలు బయట వేసుకుంటే అమ్మట ఆరిపోతుంది. బాగుందా తెలంగాణ వచ్చినాయి బట్టలు, బాగానే ఉన్నాయి.